హరే కృష్ణ. ప్రతి ఒక్క భక్తులకు పేరు పేరున మీ అందరి పాదాలకు నా శిరసాభివందనాలు. విలంబమైన దానికి నన్ను అందరూ దయచేసి మనస్ఫూర్తిగా నన్ను క్షమించండి. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత ప్రణామం. హరే కృష్ణ ప్రభుజీ, ప్రణామాస్తు. నా గురువు గారి పాదాలకు నేను అర్పిస్తున్నాను. దయచేసి పెద్ద మనస్సు అందరూ నన్ను ఆశీర్వదించండి. ఒక సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈ రోజు నా గురువు గారైన హిజ్ హోలీనెస్ జపతాక్ మహారాజ్ గారు మరియు నా పరమ గురు హిజ్ హోలీనెస్ వీళ్ళ ప్రభుపాదుల వారు నాకు ఎంత మేరాన్ని పలికిస్తారు, నేను ఎంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకే చక్షుర్నిమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోవిష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహందదాత్ విశ్వపదాంతి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేష్ గోపికా కాంత రాధా కాంత నమస్తే. సప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి విశ్వాంతే దేవి ప్రేమామి హరిప్రి. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పత్తానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాభూతలే శ్రీమతే జయ పతాక స్వామిన్ ఇతి నామిని. నమో ఆచార్య పాదాయ నితాయ కృపదాయని గౌరగతా దామదాయ నగరగ్రామ తారిణి నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాభూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామిని. నమస్తే సరస్వతి దేవి గౌరవాణి తారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్తి వృంద. హరే కృష్ణ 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 హరి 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 రామ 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 హరి హరి. ఓకే, ఇప్పటిదాకా మనం ఏం చర్చించుకున్నాము? ఎవరైనా పాయింట్స్ వైజ్ గా 1 or 2 పాయింట్స్ అంశాలు చెప్పండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, చెప్పండి మాతాజీ. ఈ భక్తి రసామృత సింధు అంటే భక్తి అంటే భక్తియుత సేవ, రసము అంటే అనుబంధము, అమృతం అంటే శాశ్వతమైనది మరణం లేనిది, సింధు అంటే సముద్రం. ఈ భౌతిక సముద్రానికి పరిమితి అనేది ఉంటుంది కానీ ఈ భక్తి రసామృతానికి పరిమితి అనేది ఉండదు. ఈ భక్తి రసాలు అనేవి 12 రకాలు ఉంటాయి. మొదటి 5 కూడా ప్రైమరీ కింద వస్తాయి. నెక్స్ట్ 7 హరే హరే కృష్ణ ప్రభుజీ. ఫస్ట్ 5 ప్రభుజీ, ఫస్ట్ 5 అని చెప్పారు. అదే 5 ఏవి తెలుసా మాతాజీ? తెలుసు ప్రభుజీ. శాంతరసము, దాస్యరసము, సఖ్యరసము, మాధుర్య రసము, వాత్సల్య రసము. ఎక్సలెంట్ ఎక్సలెంట్. ఓకే ఓకే, సూపర్ మాతాజీ, సూపర్, చాలా బాగా చెప్పారు. మనం ఓకే ప్రభుజీ. చెప్పండి మాతాజీ. ఎప్పుడు కూడా మనల్ని బ్రతికి ఉంచేదే ఈ అమృతం అన్నమాట. ఈ అమృతం అంటే మనము ఇక్కడ తీసుకోవాల్సింది భక్తిని తీసుకోవాలి. ఏ విధంగా మనము అంటే ఆకాశం నుండి ఒక్క చుక్క నీరు పడ్డా కూడా అది సముద్రంలోకి ఎలా చేరుతుందో మనం చేసే పూజలన్నీ కూడా ఆ కృష్ణ భగవానుడికే వెళ్తాయి అన్నమాట. దానికి ఒక శ్లోకం కూడా చెప్పారు ప్రభుజీ. ఆకాశం పతితం తోయం యదా గచ్చతి సాగరం సర్వదేవ నమస్కారః కేశవం ప్రతి గచ్చతి. ఈ విధంగా మనం చేసే ప్రతి నమస్కారము భగవంతునికే వెళ్తుంది. ఏ దేవతలకి చేసినా వాళ్ళు కూడా భగవంతునికే పంపిస్తారనమాట. ఇక్కడ నిజమైన భక్తి అంటే భక్తితో కూడి ఉన్న సేవ అన్నమాట, భక్తియుక్త సేవ. మనకి శ్రీల రూప గోస్వామి ఏం చెప్పారు? అన్యాభిలాషిత శూన్యం జ్ఞానకర్మాద్యన అవృతం ఆనుకూల్యేన కృష్ణానుశీలనం భక్తిరుత్తమ. ఈ శ్లోకం ద్వారా ఏం చెప్పారు? అసలు నిజమైన భక్తి, ఉత్తమమైన భక్తి అనేది ఈ శ్లోకం ద్వారా మనకి చెప్పారనమాట. ఇంకా ఈ ప్యూర్ డివోషన్ లో కూడా 2 లక్షణాలు ఉంటాయి అన్నమాట. స్వరూప లక్షణము, తటస్థ లక్షణం అన్నమాట. ఈ స్వరూప లక్షణాల్లో హరే కృష్ణ చెప్పండి. స్వరూప లక్షణం అంటే అనుకూల్యేన కృష్ణానుశీలనం అన్నమాట. అనుకూల్యేన అంటే కృష్ణుణ్ణి సంతృప్తి కలిగించే కార్యాలే చెయ్యాలి. కృష్ణుని పట్ల భక్తుని యొక్క వైఖరి అనుకూలంగా ఉండాలి. అంటే ఆయన రూపాలు ఉంటాయి, స్వాంశ రూపాలు, రాముడు, నరసింహుడు, అలాగా వాళ్ళని కూడా మనం ఆ కృష్ణుడికి సంతృప్తి కలిగించే కార్యాలు మాత్రమే చేయాలి. కృష్ణ అంటే కేవలం కృష్ణుడే కాదు, ఇతర రూపాలకి కూడా మనం పూజించాలి. అనుశీలనం అంటే ఎప్పుడు నిత్యం అన్నమాట. అనుదినం పూర్వాచార్యుల బోధనని అనుసరిస్తూ ఆ పూజ అనేది చేస్తూ ఉండాలి భగవంతుడికి. భక్తియుత సేవ చేయాలి కాబట్టి ప్రతిరోజు చేయాలి. శీలనం, అనుశీలనం అంటే ప్రతిరోజు చేయడం, ప్రవర్తన అని వస్తుంది. కృష్ణుడు మరియు వివిధ ఆయన యొక్క విస్తరణలు, కృష్ణ నామము, కృష్ణని యొక్క శుద్ధ భక్తులు, ఇవన్నీ కూడా వస్తాయి ఇందులో. తటస్థ లక్షణాల్లో వచ్చేసి అన్యాభిలాషిత శూన్యం అన్నమాట. జ్ఞాన కర్మ ధ్యానావృతం, ఇది తటస్థ లక్షణాల్లో వస్తుంది.
ఇక్కడ ఏంటి అంటే ఇతర కోరికలు అనేవి. అన్య అంటే ఇతర కోరికలు. వ్యక్తిత్వం లేని తత్వం అన్నమాట. అంటే ఏంటి, మాయావాదులు వీళ్ళందరూ కూడా చేస్తూ ఉంటారు. ఫలవంతమైన కర్మలు మొదలైనవన్నీ కూడా కృత్రిమంగా నిర్లిప్తంగా ఉంటారు. అనావృతం అంటే భక్తి లేకుండా చేసే కర్మలు, ఇవన్నీ కూడా సకామ కర్మలలో ఉంటాయి ఇవన్నీ కూడా. కాబట్టి ఇక్కడ ఆ శూన్యం అంటే సున్నా అన్నమాట. ఇతర కోరికలన్నీ సున్నా అయిపోవాలన్నమాట. భగవంతుడు తప్ప ఇంకేమీ ఉండకూడదు. భక్తితో కర్మని కానీ, జ్ఞానాన్ని కానీ, యోగాన్ని కానీ మిళితం చేస్తే గనక అది కలుషితం అవుతుంది. భక్తియుక్త సేవ మాత్రమే చేయాలి. తర్వాత శుద్ధమైన భక్తియుక్త సేవకు 6 లక్షణాలు చెప్పారు ప్రభుజీ. దానికి ఒక శ్లోకం కూడా ఇచ్చారు. క్లేశాగ్ని సుభద మోక్షలఘు కృత్సు దుర్లభ సంద్రానంద విశేషాత్మ శ్రీకృష్ణాకర్షణే చస. క్లేశాగ్ని అంటే భగవంతుని పొందడానికి, శుద్ధ భక్తి సేవ చేయడానికి 6 లక్షణాలు చెప్పారనమాట. భౌతిక క్లేశాల నుండి విముక్తి వస్తుంది భక్తి ఎప్పుడైతే చేస్తామో. భక్తి ఎప్పుడు చేస్తామో మనకంతా సుఖమే కలుగుతుంది. ఇంకా మోక్షం కూడా భక్తులను పట్టించుకోవడం అనమాట. మోక్ష లఘుకృత్ అంటే మోక్షం కూడా ఆయన భక్తుని దృష్టిలో చిన్నదిగా ఉంటుంది. ఇంకా సుదుర్లభ అంటే భగవంతుడు లభించడం చాలా అరుదు అనమాట. భక్తి చేస్తే ఈజీగా లభిస్తాడు. అటువంటి భక్తి లభించడం అనేది చాలా అరుదు. చాలా అరుదు. భగవంతుడు లభించడం అరుదు కాదు, అటువంటి భక్తి లభించడం అరుదు. ఎక్సలెంట్ మాతాజీ, ఇప్పటిదాకా బాగా చెప్పారు, చాలా బాగా చెప్పారు. చెప్పండి మాతాజీ. తర్వాత ఇంకా చంద్రానంద విశేషాత్మ అంటే ఎక్కువ ఆనందంలో ఎవరైతే ఈ భక్తిలో ఉంటారో వాళ్ళందరూ ఎంతో ఆనందాన్ని పొందుతారనమాట. నెక్స్ట్ కృష్ణాకర్షణ అనేది ఏంటి, భగవంతుణ్ణి ఆకర్షించడానికి ఇది ఏకైక సాధనం అన్నమాట. ఒక్కటే ఈ శుద్ధ భక్తి ఒక్కటే భగవంతుణ్ణి ఆకర్షిస్తుంది అనమాట. కాబట్టి శ్రీకృష్ణ ఆకర్షణ అంటే ఈ శ్లోకంలో భగవంతుణ్ణి ఆకర్షించే ఏకైక సాధనం అన్నమాట. కాబట్టి ఇక్కడ సాధన భక్తి, భావభక్తి, ప్రేమ భక్తి అని ఈ శ్లోకంలో డివైడ్ చేశారు. సాధన భక్తి వచ్చి క్లేశాగ్ని సుభద 2 వస్తాయి. భావభక్తిలో వచ్చి క్లేశాగ్ని సుభద మోక్ష లఘుకృతు సుదుర్లభ 4 వస్తాయి. ప్రేమ భక్తిలో వచ్చి మొత్తం ఫుల్ శ్లోకం వస్తుంది అనమాట. 6 లక్షణాలు వస్తాయి ప్రేమ భక్తిలో. ఈ క్లేశాలు ఇవన్నీ తొలగించటం, ఇంకా క్లేశస్తు పాపం తద్బీజం అవిద్య చేతితే త్రిధ అని దాంట్లో అంటే ఇక్కడ అర్థం ఏంటి అంటే ఈ పాపాలు అనేవి 4 రకాలుగా ఉంటాయి. అప్రారబ్ధం, కూటం, బీజం, ప్రారబ్ధం అన్నమాట. అప్రారబ్ధం అంటే మూలం అన్నమాట. అసలు మనసులో కోరిక రావడం, తప్పు చేయడం అయ్యి. కూటం అంటే ఆలోచన, ఒక చిన్న ఆలోచన వస్తుంది ఫస్ట్. తర్వాత ఈ బీజం అనేది కోరికలు అన్నమాట. ఈ ప్రారబ్ధం అనేది ఫలితం అన్నమాట, పాపం పండడం అన్నమాట. ఈ విధంగా పాపాలు కూడా ఇలాగ ఉంటాయి. పాపం పండినప్పుడే అది అనుభవించడానికి ఉంటుంది. ఈ పాపాలు ఇన్ని రకాలుగా ఉంటాయి. భగవంతుని పొందాలి అంటే మనకి 7 స్వరూపంలో ఉన్నాయి. ఇప్పుడు అనుభవించేది మనం ఎక్సలెంట్ గా చెప్పారు మాతాజీ. ఇప్పటిదాకా మాత్రం చాలా బాగా చెప్పారు. కంప్లీట్లీ కండెన్స్ చేసి చెప్పారు ఇప్పటిదాకా ఏదైతే మనం విన్నాం అనేది. సో మనం ఒకవేళ భక్తి యుక్త సేవ అనేది చేసుకుంటే, మామూలు భక్తి యుక్త సేవ అనేది చేయకపోతే ఏమవుతుందనంటే మనకి ప్రారబ్ధము ఏదైతే ఉన్నదో, దేనికైతే మనకి పాపపు కొండ నిండిపోయిందో దానికి మాత్రం మనం అనుభవిస్తాం పనిష్మెంట్స్. అంతేగాని అప్రారబ్ధము, కూటము, బీజము అనే స్థాయిలో ఉండేదానికి మనం అప్పుడే అనుభవించాం. బట్ దానికి అవైటెడ్ ఫ్యూచర్ లోని ఎప్పుడో ఒకప్పుడు మనకి దాని యొక్క ఫలితాన్ని అనుభవించాల్సి ఉంటుంది. ఈ రోజు అనుభవించాం, కానీ రేపో ఎల్లుండో, సంవత్సరం తర్వాత, 10 సంవత్సరాల తర్వాత, లేక వచ్చే జన్మనో, లేక 100 జన్మల తర్వాత మనం అనుభవించడం అనేది జరుగుతుంది. సో దానికి ఈవెన్ ఒక ఇది కూడా ఉన్నది. ఇతను ధృతరాష్ట్రుల వారు అడుగుతారనమాట, నాకెందుకు 100 మంది కొడుకులు నాకు చనిపోయారు అని అంటే, అప్పుడు అతనికి తర్వాత చెప్తారనమాట, ఈ రకంగా అతను కొన్ని జన్మల కిందట 100 పక్షులను దేన్నో ఒకేసారి సంహరించేశారు ఆయన. సో దానివల్ల అవన్నీ శాపాలు ఇచ్చుకున్నాయంట. అందుకోసమని పిల్లలు లేకపోతే ఎటువంటి బాధ అనేది కలుగుతుంది అనేది ఇతను కూడా అనుభవించాలి అనే ఉద్దేశంతో ఆయనకి ఎన్నో జన్మల తర్వాత ఆయనకి 100 మంది పిల్లలు పుట్టారు. ఆ 100 మంది పిల్లల్ని అతను ఆ ప్రారంధాన్ని భోగం చేయాల్సి వచ్చింది. గొప్ప నుంచి గొప్పవారి నుంచి, చెడు నుంచి చెడు వారు కూడా వారి ఫలితాన్ని అనుభవించాలి. దశరథ మహారాజు ఆయన ఎంత గొప్పవారు, పరీక్షిత్ మహారాజు ఎంత గొప్పవారు, కాకపోతే వారందరికీ కూడా భోగించవలసి వచ్చింది. దశరథ మహారాజు కూడా
శ్రవణ కుమారుడి మీద బాణం వేసిన దానివల్ల అతను కూడా పుత్ర వ్యూహంలోనే ఆయన శరీరం త్యాగం చేయాల్సి వచ్చింది. కాబట్టి ఈ రకంగా ప్రతి ఒక్కరికి కూటము ఇంకా వారికి బీజము అప్రారబ్ధం స్టేజ్లోని వారికి పనిష్మెంట్స్ అయితే ఇప్పుడప్పుడే అనుభవించాల్సిన అవసరం లేదు, కానీ అది ఫ్యూచర్లోనైతే దాన్ని అనుభవించక తప్పదు. ఈ రకంగా ప్రతి ఒక్కరు కష్టాలని వారు చేసిన పాపాలన్నీ కూడా అప్రారబ్ధపు స్టేజ్ ఏ స్టేజ్లో ఉన్నా సరే కూడా దానికి ఏదో ఒక రోజు అనుభవించాలి. కానీ భక్తియుక్త సేవ అనేది తీసుకున్నాము అని అంటే వారికి ప్రారబ్ధపు కష్టాలు కూడా క్లేశాలు కూడా వారికి నాశనం అయిపోతాయి. అప్రారబ్ధపు స్టేజ్లో నుండే క్లేశాలు నాశనం అయిపోతాయి. కూటము బీజం అనే స్టేజ్లో నుండే పాపాలన్నీ కూడా నాశనం అయిపోతాయి. కాబట్టి ఈ రకంగా అన్ని స్టేజెస్లోని కూడా వారి పాపాలు నాశనం అయిపోతాయి. ఎస్ మాతాజీ, చెప్పండి మాతాజీ, చాలా బాగా చెప్తున్నారు. ఓకే, చెప్పండి మాతాజీ. ఈ అప్రారబ్ధ ఫలం అనేది పాపం. ప్రారబ్ధం అంటే పాపం పండిన తర్వాతే అది అనుభవించడానికి ఉంటుందన్నమాట. కాబట్టి భగవంతుడిని పొందడానికి 6 లక్షణాలు ప్రతి భక్తుడు తెచ్చుకోవాలి. పరిపక్వం చెందిన పాపాత్మకమైన ప్రతిచర్యలు ఎలా ఉంటాయంటే దీర్ఘ వ్యాధులు వస్తుంటాయి, తక్కువ కులంలో పుడతాడు, నిరక్షరాస్యుడు, అనాకారి అలా అవుతూ ఉంటారు. కాకపోతే ఈ భౌతిక స్థాయి చెందిన యోగ సిద్ధులందరూ ఏయో కొన్ని సిద్ధులను పొంది వాళ్ళు ఆధ్యాత్మిక పరిపూర్ణత ఇదే నాది అని వాళ్ళు ఏమనుకుంటారు, ఒక ఇల్లు ఉంది, కుటుంబం ఉంది, కామతృప్తి కలిగింది అని ఆ సౌకర్యాలన్నిటిని అనుభవిస్తూ నేను సుఖంగానే ఉన్నాను అని అనుకుంటూ ఉంటారనమాట. ఆ విధంగా కొంతమంది భగవంతుని నమ్మని వాళ్ళు అంటే మాయావాదులు ఇలాంటి వాళ్ళు ఈ విధంగా చేస్తూ ఉంటారు. భక్తులైతే శుద్ధమైన భక్తియుతలో పూర్తి ఆనందాన్ని అనుభవిస్తూ ఉంటారు. కాబట్టి ఇక్కడ ఈ రసాలనేవి ఎలాగంటే ఒక అనుబంధం లాంటివి అనమాట. అది ఐహిక జగత్తులో ఆస్వాదించే రసం కన్నా కూడా భక్తి రసం అనేది చాలా విలక్షణమైనదిగా భావించాలన్నమాట. అప్పుడే ఈ భక్తి అనేది వస్తుంది. హరే కృష్ణ ప్రభుజీ. చాలా బాగా చెప్పారు మాతాజీ. హరే మాతాజీ, హరే కృష్ణ. ఈరోజు 4th చాప్టర్కి మనం వెళ్దాం. 4th డే. సో ఎలిజిబిలిటీ ఫర్ కృష్ణ కాన్షియస్నెస్. ఈ సేస్ ద డివోషనల్ సర్వీస్. ఇప్పటిదాకా మీరు ఆల్రెడీ మాతాజీ చెప్పేశారు, రివిజన్ అంతా అయిపోయింది మనకి. సో ఈ రకంగా ఒక్కొక్క రోజు ఒక్కొక్కరు జస్ట్ రివిజన్ చేస్తే కొద్దిగా బాగుంటుంది. చాలా బాగా చెప్పారు మాతాజీ మాతో. Eligibility for Krishna consciousness. He says that devotional service is a continual process and from one's previous life. No one can take to devotional service until he has some previous connection with it. So ఈ రోజు మనం భక్తి అనేది చేస్తున్నాము అని అంటే భక్తి చేసేదానికి మనకి సడన్ గా మనం భక్తి యుక్త సేవ అనేది చెయ్యలేము, కుదరదు. ప్రీవియస్ జన్మలో మనందరికీ ఏదో కనెక్షన్ ఉండే ఉంటుంది కృష్ణుడితోని. ఎందుకనంటే భక్తి అనేది స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కొద్దిపాటు చేసినా పెద్ద నుంచి పెద్ద డేంజర్ నుంచి కాపాడుతుంది. అండ్ ఇది మనకి కింద జన్మలోని మనం ఎంత దాకా అయితే తెచ్చామో అక్కడ నుంచి స్టార్ట్ అవుతుంది, అది మళ్ళీ 0 అయిపోదు. మిగతావన్నీ కూడా ధనము, ఐశ్వర్యము, మంచి భార్య, మంచి పిల్లలు, అవన్నీ కూడా ఏంటి అని అంటే ఒక జన్మలోని ఉండేటివి మళ్ళీ అదే జన్మ నెక్స్ట్ జన్మలోని మనకి అక్కడి నుంచే స్టార్ట్ అవ్వదు. ఏదైతే సంపాదించుకున్న బ్యాంక్ బ్యాలెన్స్ కూడా ఈ జన్మలోని ఒక 1000 కోట్లు సంపాదించామంటే వచ్చే జన్మలో మళ్ళీ 0 నుంచే స్టార్ట్ చేయాలి. వచ్చే జన్మలోని ఇంకా ఎక్కువ సంపాదించుకునే అవకాశం ఉన్నది. వచ్చే జన్మలోని నిరుపేదవాళ్ళకు కూడా పుట్టే అవకాశం ఉంది. ఆ డబ్బులు కానీ నా ధనం నజనం నా సుందరీం కవితాంబా జగదీశ కామయే, ప్రతి ఒక్క మహాజనులు చెప్పేది అదే. సో చైతన్య మహాప్రభు ఇలా చెప్తున్నారు. ఇంకా ఆది శంకరాచార్యులు వారు చెప్తున్నది మా కురు ధన జన యోవన గర్వం హరతి నిమేష కాలే సర్వం. ఇవంతా కూడా హారతి కర్పూరం లాగా ఏదో ఒక రోజు నాశనం అయిపోతుంది అని అంటున్నారు, పనికి రాదు. కాబట్టి మనకి పనికొచ్చేదంటూ ఏదైనా ఉన్నదని అంటే చాలా మందికి అది తెలియదు. మనం చేసే మంచి కార్యములు అది అని అంటారు, కాదు. స్పెసిఫిక్ గా చెప్పారు ఇక్కడ భక్తియుక్త సేవ, అది మాత్రమే పనికి వస్తుంది. అది మాత్రమే మీరు ఎంత దాచుకుంటారో దాచుకోండి ఈ జన్మలోని. వచ్చే జన్మలో అక్కడి నుంచి సంపాదించుకోవడము మళ్ళీ అక్కడి నుంచి స్టార్ట్ చేయొచ్చు.
కాబట్టి కోటీశ్వరుడు అవ్వాలి అని అంటే నిజమైన కోటీశ్వరుడు అవ్వండి. కాగితం ముక్కల్ని కలెక్ట్ చేసుకోవడం అది కోటీశ్వరుల లక్షణం కాదు. ర్యాగ్ పికర్స్, పక్కన భిక్షగాళ్ళు, కాగితాలు ఏరుకునే వాళ్ళు కూడా కాగితాలు కలెక్ట్ చేసుకుంటారు. వాళ్ళ దగ్గరికి వెళ్ళి చూడండి, మన దగ్గర ఎంతైతే ఉన్నదో దానికంటే చాలా ఎక్కువ ఉంటుంది. కాబట్టి ధనం బ్యాంకులో ఉన్నది అన్నంత మాత్రాన గొప్పవారు కాదు. ధనం తయారు చేసింది ఎవరు? మానవులే తయారు చేశారు. దాని మీద ప్రింట్ చేసి ఇది ఇన్ని రూపాయలు, ఏదైనా కాగితం ఒకటే, దాని మీద 10 అని ప్రింట్ చేస్తే అది 10 రూపాయలు, 100 అని ప్రింట్ చేస్తే 100 రూపాయలు, 2000 అని ప్రింట్ చేస్తే 2000 రూపాయలు. కాగితం ఒకటే. కాబట్టి అది కలెక్ట్ చేసుకున్నంత మాత్రాన ఎవడు గొప్పవారైపోరు. కాగితాలు ఏరుకునే వాడి దగ్గర మనకంటే ఎక్కువ కాగితాలు ఉంటాయి. కాబట్టి అది గొప్ప విషయం కాదు. నిజమైన గొప్పవాడు కావాలి అని అనుకుంటే హరినామ ధనాన్ని మీ దగ్గర పెట్టుకోండి. రోజుకి 16 మాలలు చొప్పున జపం చేసిన వాళ్ళు సంవత్సరానికి 1,000,000 సార్లు కృష్ణనామాన్ని జపించినట్టుగా వారు కోటీశ్వరులు. ఇప్పుడు లెక్క వేసుకోండి ఎన్ని సంవత్సరాలుగా మీరు లెక్క ఇది జమ చేస్తున్నారు అనేది. సో అన్ని కోట్లు మీ దగ్గర ఉన్నట్టుగా. సో ఎప్పుడైతే శరీరం త్యాగం చేస్తామో భగవంతుడి దగ్గరికి వెళ్ళేటప్పుడు వాళ్ళు ఆ బ్యాలెన్స్ చూస్తారు, ఎన్ని కోట్లు ఉన్నది మనిషి దగ్గర. దాన్ని చూపించుకోవాలంటే అది ఉండేటప్పుడు గర్వం ఉండదు మీకు. ఎప్పుడైతే హరినామ ధనం మీ దగ్గర ఉంటుందో సో గర్వం అనేది మీకు ఉండదు. ఎందుకనంటే ఎంత ఎక్కువ మీరు హరినామ జపం చేస్తారో మీకు అర్థం అవుతుంది, అంత ఎక్కువ అర్థం అవుతుంది మీరు ఈ శరీరం కాదు, మీరు ఆత్మ అని. కాబట్టి ఎంత ఎక్కువ మీకు అర్థం అవుతుందో మీరు అంత విద్యా వినయ సంపన్నే, అంత వినయంతో కూడుకొని ఉంటారు. మీకు విద్య మరియు వినయం రెండు ఉండేటప్పుడు ఆబ్వియస్లీ మీరు చేసే పని ఏంటి అని అంటే బ్రాహ్మణే గవిహస్తిని సునీ చైవ స్వపాకేచ పండిత సమదర్శిన, అందరినీ సరి సమానంగా చూస్తారు. కాబట్టి ఎవరి పట్ల మీరు అహంకార భావంతో గాని, కోపంతో గాని, మదంతో గాని మీరు ప్రవర్తించలేరు. ఆ రకంగా అందరితో సరి సమానమైన భావంతో ఎప్పుడైతే మీరు ఉంటారో సహజంగా మీరు కృష్ణుడిని మీరు ఆకర్షితం చేసిన వాళ్ళు అవుతారు. కృష్ణుడు అప్పుడు మీకు ఆ ప్రమోషన్ అనేది ఇస్తారు. కాబట్టి ధనం అనేది ఇంపార్టెంట్. ఏ ధనమో భౌతికమైన ధనం కాదు, హరినామ ధనం, అది ఇంపార్టెంట్. సో ప్రీవియస్ కనెక్షన్ అనేది ఉంటే గానీ మనం ముందుకు వెళ్ళలేము. బట్ ఈవెన్ ఇఫ్ దేర్ ఇస్ నో కంటిన్యూటీ, if only by chance a person takes interest in pure devotee's instruction, he can be accepted and can advance in devotional service. So ఇప్పుడు మనకి ఇదంతా కూడా నిజం చెప్పాలి అని అంటే ఈ పుస్తకం పేరు ఊరికనే పెట్టలేదు, భక్తి రస అమృత సింధు అని ఊరికనే పెట్టలేదు. మీకు భక్తి అనేదంతా కూడా ఒకవేళ అది ఒక తేనె అయితే ఆ తేనె పట్టు, ఒక్కొక్క తేనె పట్టు ఒక్కొక్క దగ్గర ఉన్నది. యాక్చువల్గా తేనె పట్టు కూడా కాదు, ఒక్కొక్క పుష్పం అన్నమాట. ఒక్కొక్క ఉపనిషత్తు, ఒక్కొక్క వేదము, ఒక్కొక్క ఋషి ముని వారి వాక్యాలు ఒక్కొక్క అందమైన పుష్పాలు. కృష్ణుడు చేసింది ఏంటి అని అంటే, లేక గురువులు, గొప్ప గొప్ప గురువులు చేసింది ఏంటి అని అంటే అన్ని పువ్వులలోంచి మకరందాన్ని ఏరుకొని ఆ తేనె పట్టులో పెట్టారు, తేనెలాగా. అది కృష్ణుడు చేసిన పని. దాన్ని ఈ గురువులు చేసింది ఏంటి అని అంటే ఆ తేనె పట్టు కూడా మనకి ఎక్కడ దాని నుంచి తాగేదానికి ఇబ్బంది అవుతుందా అని దాన్ని అంతా కూడా పిండి మన కోసమని ఒక కుండలో నింపి పెట్టారు. అదే ఆ భక్తి రస అమృత సింధు. ఇలా రూపగోస్వామి మన కోసమని ఎక్కడెక్కడి నుంచో మకరందం నుంచి ఏరుకొని, పువ్వుల్లో నుంచి మకరందాన్ని ఏరుకొని ఒక తేనె పట్టులోని పెడితే కృష్ణుడు ఆ తేనెను కూడా మనకి సహజంగా సునాయాసంగా మనం స్వీకరించగలిగేలాగా దాన్ని పిండి ఒక కుండలో నింపి పెట్టారు. మనకి తెచ్చిస్తున్నారు కూడా తాగు అని. కానీ మనం ఏం చేస్తున్నాము, ఆ కుండని బయట నాకుతున్నాం. ఇది అసలైన రసం, అమృతం. ఇది ఊరికనే పెట్టలేదు భక్తి రసామృత సింధు అని. చాయిసెస్ట్ ఆఫ్ ది వర్డ్స్ తోని పెట్టిన పేరు ఇది. సో మనం ఇప్పుడు ఏదైనా సరే కూడా ఒక పుస్తకం రాస్తే దాని పేరు ఏం పెడతాం, ఏదో భౌతికంగా అయిన పేర్లే పెట్టగలం.
దానికి ఉత్తమమైన పేరు పెట్టడం అనేది మన వల్ల కాదు. కానీ భక్తి రసామృత సింధు అనేది ఆ పేరే అటువంటిది. దాన్ని చదివిన వారి భాగ్యం అహోభాగ్యం. దాన్ని తెలుసుకున్న వారి జీవితము ధన్యము. సో ఇక్కడ చెప్తున్నారు, బట్ ఈవెన్ ఇఫ్ దేర్ ఈస్ నో కంటిన్యూటీ, మనకి కృష్ణుడు భగవద్గీతలో ఆప్షన్ 1, ఆప్షన్ 2, ఆప్షన్ ప్లాన్ ఏ, ప్లాన్ బి, ప్లాన్ సి, ప్లాన్ డి, ప్లాన్ జెడ్ దాకా ఇస్తున్నారు. ఇది కాకపోతే ఇది, ఇది కాకపోతే ఇది అని. కానీ ప్రభుపాదుల వారు అంతెందుకయ్యా, అంత దూరం ఎందుకు వెళ్తావు, రూపకోసం మనకి చెప్పేసేది సింపుల్ గా చెప్తేస్తున్నారు. అంత కష్టపడద్దు నువ్వు. ఇప్పుడు మనకి మ్యాథ్స్ కూడా ప్రాబ్లం ఏదైనా సాల్వ్ చేయాలి అని అంటే మనకు రకరకాల సొల్యూషన్స్ ఉన్నాయి. పైథాగరస్ థియరం ఉపయోగిస్తే ఈ రకంగా వస్తుంది, ఇంటగ్రేషన్ ఉపయోగిస్తే ఈ రకంగా వస్తుంది, డిఫరెన్షియేషన్ ఉపయోగిస్తే మనకి ఈ రకంగా వస్తుంది, సో ట్రిగోనోమెట్రీ ఉపయోగిస్తే ఈ రకంగా వస్తుంది, అవన్నీ చెప్తారు. కానీ ఒక నిజమైన టీచర్ ఏం చేస్తారు అని అంటే, మనకు అన్నిటికంటే ఈజియెస్ట్ ఏది ఉంటుందో అది చూసి స్టూడెంట్కి ఏ సబ్జెక్ట్ బాగా తెలుసు దాని ప్రకారంగా చెప్పిస్తారు మనకి. చలో ఇది నేర్చుకోయా, ఇది అయితే సింపుల్ గా ఉంటుంది అని. అదే రకంగా మనకి రూపగోత్సవం మనకి అన్నిటికంటే సింప్లెస్ట్ ఫామ్ లో చెప్తున్నారు. ఒకవేళ మీరు గాని కిందటి జన్మలోని భక్తులు కాలేకపోయారు అంటే కూడా స్టిల్ మీరు తీసుకోవచ్చు. ఎలాగా? ఇఫ్ ఓన్లీ బై ఛాన్స్ ఏ పర్సన్ టేక్స్ ఇంట్రెస్ట్ ఇన్ ఎ ప్యూర్ డివోటీస్ ఇన్స్ట్రక్షన్, ఒక నిజమైన భక్తుడు యొక్క వారి యొక్క ఇన్స్ట్రక్షన్ అంటే వారు ఇచ్చిన ఇన్స్ట్రక్షన్ అంటే నిర్దేశం, వారి దిశా నిర్దేశం వల్ల మీరు భక్తులు అయిపోవచ్చు చాలా సునాయాసంగా. హీ కెన్ బి యాక్సెప్టెడ్ అండ్ క్యాన్ అడ్వాన్స్ ఇన్ డివోషనల్ సర్వీస్. అటువంటి వారు అగ్రగామి కావచ్చు భక్తి మార్గంలోకి. అటువంటి వారికి కూడా ఇబ్బంది లేదు అని అంటున్నారు. సో కటి సంధ్యా భవేత్ సంధ్యా భవసా సంధ్యానాభిధా. సో అంటే కటి సంధ్య అంటే డెఫినేషన్ ఆఫ్ సాధన భక్తి అంటే ఎగ్జిక్యూటెడ్ బై సెన్సెస్. ఇప్పుడు భక్తి అని అంటే ఏంటి? ఇప్పుడు చాలా మందికి డౌట్ రావచ్చు, భక్తి అంటే ఏంటి? ఒకటి గుర్తుపెట్టుకోండి, శ్రీల ప్రభుపాదుల వారు ఎక్కడ కూడా భక్తి భక్తి అని చెప్పలేదు, భక్తియుక్త సేవ అన్నారు. భక్తి అంటే మనకు తెలిసిన భక్తి, చాలా మందికి తెలిసిన భక్తి ఏంటంటే అగరబత్తులు వెలిగించడము, దీపం వెలిగించడము, గంట వాయించడము, ఏదో నైవేద్యం పెట్టడము, అంతే నా భక్తి అంటే. అంత దానికి గోలోకానికి వెళ్ళిపోతారా అంటే ఇక్కడ ఇచ్చారు మనకి. సో కటి సాధ్య అంటే ఏంటి అని అంటే మనకి దాన్ని సెన్సెస్, మన ఇంద్రియముల ద్వారా మనం మనసుని మనం సంలగ్నం పెట్టలేము భగవంతునికి. భగవంతుడు చాలా జగాలన భగవద్గీతలో చెప్పుకున్నారు, నువ్వు నీ ఇంద్రియాన్ని నీ మనసుని నువ్వు నాకు అర్పించుకో అని. కానీ మనం మన మనసుని అర్పించలేము. అప్పుడే మనం అనుకుంటాం అర్పించేస్తామని, కానీ కుదరదు, జీరో, ఇంపాసిబుల్. మనం మన మనసుని అర్పించలేము. మన మనసు మన కంట్రోల్లోనే లేదు. మనం ఒక్కసారి ఏదైనా ఆలోచిద్దాం అనేసి సంలగ్నంగా ఒక పుస్తకం తెరిస్తే కొన్ని లక్షల సార్లు మన మనసు ఎక్కడో తిరుగుతూ ఉంటుంది. అక్కడ ఏదో జరుగుతోంది, ఇక్కడ ఏదో జరుగుతోంది. ఇప్పుడు నేను క్లాస్ చెప్పిస్తున్నా అయినా మనసు కూడా ఎక్కడో ఉంది. సో ఆ రకంగా ఇటు అటు అటు ఇటు తిరుగుతోంది. ఎందుకు? ఇంద్రియాలు చెవుల్లో నుంచి, చెవులకి ఇంకెక్కడో శబ్దం వినిపిస్తోంది, ఎక్కడో టపాసుల శబ్దం వినిపిస్తోంది, అక్కడ ఎందుకు టపాసులు కాలుస్తున్నారు, ఎక్కడో బస్సు శబ్దం వినిపిస్తోంది, బస్సు ఎక్కడ నడుస్తుందో. సో ఈ రకంగా కళ్ళు, ఇంద్రియాలు ఎక్కడెక్కడో చూస్తూ ఉంటాయి, వాసన ఎక్కడో వస్తుంది, వాళ్ళు ఏం వండుతున్నారు. ఈ రకంగా ఇంద్రియాలు లాగుతూ ఉంటాయి. కాబట్టి మనసు ఇటు అటు అటు ఇటు చంచలంగా పరిగెడుతూ ఉంటుంది. కాబట్టి మన మనసుని మనం భగవంతునికి అర్పించడం అనేది చాలా కష్టం. మరి ఎలాగా అంటే మనం చేయాల్సింది ఫస్ట్ మన మనసు కంటే కూడా మన ఇంద్రియాలతో మనం భగవంతుడిని సేవ చేసుకోవాలి. సో భవేత్ అంటే షుడ్ బి, చేయాలి. సాధ్య భావ అంటే బై విచ్ భావ లవ్ ఈజ్ అక్వైర్డ్. సా అంటే దట్. సో సాధన అభిధ అంటే ఈజ్ కాల్డ్ సాధన భక్తి. సో అంటే ఇక్కడ మనకి చెప్పింది ఏంటి అంటే యాక్షన్ ఆఫ్ ది సెన్సెస్ విచ్ ప్రొడ్యూసెస్ ది స్టేజ్ ఆఫ్ భావ ఈజ్ కాల్డ్ సాధన భక్తి. సో ఒక్కొక్క స్టేజ్ మనకి చెప్పున్నారు ఇక్కడ. సో
మొదటిది సాధన భక్తి. సో సాధన భక్తి అని అంటే యాక్షన్ ఆఫ్ ది సెన్సెస్, మన ఇంద్రియాలను ఏ రకంగా మనం ఉపయోగించుకోవాలి అనేది తెలుసుకోవాలి. ఇంద్రియాలను అందరూ ఉపయోగిస్తారు, కానీ ఎలా ఉపయోగించుకోవాలో అది తెలియని వారు అధోగతికి పాలవుతారు. ఇంద్రియాలని సరిగ్గా ఉపయోగించడం తెలుసుకోగలిగిన వారు ఇక్కడ యాక్షన్ ఆఫ్ ది సెన్సెస్ విచ్ ప్రొడ్యూసెస్ ది స్టేజ్ ఆఫ్ భావ. సో ఎటువంటి కార్యములు మన ఇంద్రియాలతోని మనం చేసుకోవాలి అనేది తెలుసుకోవాలి. సో ఏ కార్యములు అయితే మన ఇంద్రియాల ద్వారా సంలగ్నం చేసుకొని చేసిన దాని వల్ల మనకి సాధన, ఇది మనకి భావభక్తి లభిస్తుందో దాన్నే సాధన భక్తి అంటారు. సో ఆ దారి, ఇప్పుడు దాన్ని మన సింపుల్ లాంగ్వేజ్ లో, మన లాంగ్వేజ్ లో చెప్పాలంటే, ఏ రోడ్ అయితే మనకి ఢిల్లీ దాకా పట్టుకెళ్తుందో దాన్ని మనం ఢిల్లీ నేషనల్ హైవే అని అంటాము. ఆ రకంగా ఏ దారి మన ఇంద్రియాల ద్వారా మనం ఉపయోగించుకొని మనకి భావభక్తికి చేరుస్తుందో దాన్నే సాధన భక్తి అని అంటారు. సో ప్రాక్టీస్ means employing both the mind and the senses in practical devotional service. మనసుని ఇంద్రియాలని కూడా మనం ప్రాక్టికల్ గా భక్తియుక్త సేవలో నిమగ్నం చేయడం. ఇంప్రాక్టికల్ గా మనం చేసుకున్నామనంటే, సో ఇంప్రాక్టికల్ అంటే ఏంటి అని అంటే టెంపుల్లోనే ఉండిపోయి మనం అక్కడి నుంచి సేవ చేసుకోవడం. అది మన వల్ల ప్రాక్టికల్ గా కాదు. అది ప్రయత్నించవచ్చు కానీ కుదరదు. దానికి ఎన్నో జన్మల తపస్సు కావాలి, నిగ్రహం కావాలి. మీ పేరు, దానికి ఆ పేరుతో అటాచ్ అయిన డిగ్రీలు, అవన్నిటిని వదిలేయాలి పక్కన. కానీ అదంతా మనకు కుదరదు. కాబట్టి మనం చేయాల్సింది ఏంటి అని అంటే ప్రాక్టికల్ గా, అంటే మన వల్ల ఎంత అవ్వగలదు అనేది మనకి గురువు మనకి దిశానిర్దేశం ఇస్తారు. అతను చెప్పినట్టుగా మనం చేయాలి. దేన్ని? మన మనసుని, మన ఇంద్రియాలని రెండింటినీ కూడా సంలగ్నం చేసుకోవాలి. అండ్ మోస్ట్ ఇంపార్టెంట్లీ మన ఇంద్రియాలని. దిస్ ప్రాక్టీస్ ఈజ్ నాట్ ఫర్ డెవలపింగ్ సంథింగ్ ఆర్టిఫిషియల్, ఏదో మనం తాత్కాలికంగా మనం లేకపోయిందా బయట ప్రదర్శనాత్మకంగా చేసేదాని కోసం కాదు. సో మనం ప్రాక్టికల్ గా నిజమైన పద్ధతిలోని మనం దాన్ని అవలంబించాలి. So for example, a child learns or practices to walk. This walking is not unnatural. The walking capacity of this is originally in the child, and simply by a little practice he walks very nicely. Similarly, Krishna consciousness cannot be aroused simply by practice. Actually, there is no such practice. ఒక చిన్న పిల్లాడు కానీ పాప కానీ మీరు చూసినట్లయితే వాళ్ళకి మనం ఏం నేర్పించాం. కమాన్, ఇలా లేయి, ఇగో ఇప్పుడు గోడని ఇలా పట్టుకొని నిల్చో, నీ కాళ్ళతోని ఇలా ఒక్కొక్క అడుగు వేస్తూ నడువు. ఎవరు నేర్పించారు చిన్నపిల్లలకి? అది ఎవరు నేర్పించలేదు. వారిలోని ఆ భావన అనేది స్వతహగా వస్తుంది. భగవంతుడే వారికి, ప్రతి ఒక్కరికి కూడా ఇది న్యాచురల్ గా ఉండే ఇన్క్లినేషన్. వాళ్ళకి బోర్లా పడ్డం ఎవరు నేర్పిస్తారు? పుట్టగానే పాలు ఎవరు తాగిపిస్తారు వారికి? అంటే పాలు తాగాలి అనేసి వారికి ఎలా తెలుస్తుంది? ఆకలి వేసినప్పుడు ఏడవాలి అని వారికి ఎలా తెలుస్తుంది? ఆకలి వేసినప్పుడు నవ్వచ్చు కూడా కదా, లేకపోతే ఆకలి వేసినప్పుడు చేతిలో కాళ్ళలో కొట్టచ్చు కదా. కానీ యూనివర్సల్ పిల్లల లాంగ్వేజ్ ఏంటి అని అంటే ఆకలి వేసినప్పుడు లేకపోతే ఏదైనా ఇబ్బంది కలిగినప్పుడు ఏడుస్తారు. అండ్ ఆ ఏడుపు ఇంకెవరికి అర్థం కాదు దేనికోసం ఏడుస్తున్నారని, తల్లికి మాత్రం అర్థం అవుతుంది. సో ఇవంతా కూడా న్యాచురల్ గా వారిలో ఉన్నది. చిన్నపిల్లలకి నడక అనేది కూడా నేర్చుకోవాలి అనేది వారిలో ఉన్నది. అది వారు ప్రాక్టీస్ వల్ల వచ్చేది కాదు, అది స్వతహగా వారిలో ఫస్ట్ ఉన్నది. దాని మీద కొద్దిగా ప్రాక్టీస్ చేసినప్పుడు వారికి నడక అనేది వారికి బాగా వస్తుంది. అదే రకంగా కృష్ణ కాన్షియస్నెస్ అనేది లోపల ప్రతి ఒక్కరికి సుషుప్త అవస్థలో ఉంది. కానీ దాన్ని జాగృతం అనేది కొద్దిపాటు వారు ప్రాక్టీస్ చేస్తే అవుతుంది. దాన్నే సాధన భక్తి అంటారు. సో అదే శ్రీ చైతన్య మహాప్రభు కూడా చెప్పారు, చేతో దర్పణమార్జనం భవ మహాధావాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృత స్వాదనం
సర్వాత్మా స్నపం తరమం విజయతే శ్రీకృష్ణ సంకీర్తనం. సో శ్రీకృష్ణ సంకీర్తనం ద్వారా మనం ఆ చేతో దర్పణం మార్జనం అనేది చేస్తాం, క్లీనింగ్ అనేది చేస్తాం. మన మనసుని మర్చిపోయాం. మనం ఎప్పుడో నడిచేవారము, నడవకుండా మనం చైర్లో కూర్చోనో లేకపోయిందా ఇంకెక్కడో కూర్చోనో ఏదో చేస్తూ మనం నడకని మర్చిపోయాం. ఇప్పుడు మళ్ళీ కొద్దిగా ప్రాక్టీస్ చేయాలి. కష్టమైన నష్టమైన కొద్దిగా, మనకు తెలుసు మనకి నడక వచ్చు అని, ఆ రకంగా మనం కొద్దిగా ప్రాక్టీస్ చేస్తే మనకు వస్తుంది. అదే రకంగా ఆ భక్తి మనలో ఉన్నది. అనంత కోటి జన్మలుగా మనం ఈ శరీరాన్ని తీసుకుంటున్న దానివల్ల ఈ శరీరం అనుకుంటున్నాం, నాశనం అయిపోయేది ఈ శరీరం. లేట్ కావచ్చు, ఈ రోజు కాకపోతే రేపు కావచ్చు, రేపు కాకపోతే 1 సంవత్సరం తర్వాత కావచ్చు, లేకపోతే 10 సంవత్సరాల తర్వాత కావచ్చు, లేదంటే 50 సంవత్సరాల తర్వాత కావచ్చు. కానీ నశ్వరమైనది, అవినాశి అయినది నేను, ఆత్మ. So similarly, Krishna consciousness cannot be aroused simply by practice. Actually, there is no such practice. Actually, practice అనేది ఏమీ లేదు. When we wish to develop our innate capacity for devotional service, there are certain processes by which, by our accepting and executing them, will cause that dormant capacity to be invoked. Such practice is called as sadhana bhakti. భౌతికంగా ఏదో మనం ప్రాక్టీస్ చేసినంత మాత్రాన ప్రాక్టీస్ అనేది అయిపోదు. దానికి ఒక పద్ధతి ఉన్నది. ఆ పద్ధతిలోని ప్రాక్టీస్ చేస్తేనే అవుతుంది. ఇప్పుడు నడక రాని పిల్లలకి, లేకపోయినా నడక రాని అని కూడా అనను, ఆ వయసు సర్టెన్ వయసు 1 సంవత్సరం అలా వచ్చినప్పుడు పిల్లలు నడవడం మొదలు పెడతారు, ప్రయాసం చేసేది మొదలు పెడతారు. కొంతమంది కొద్దిగా లేటుగా కావచ్చు, కొంతమంది కొద్దిగా తొందరగా కావచ్చు. వారికి ఇంకా వయసు రాకముందే మీరు ఏదో ఒక రకంగా వారి చేత నడిపించేద్దామని, ప్రాక్టీస్ చేయించేద్దామని ప్రయత్నించి చూడండి. ఎంత ప్రాక్టీస్ చేయించాలని ప్రయత్నించినా సరే కూడా వాళ్ళు చేయరు. దాని సమయం వచ్చినప్పుడు దాని పద్ధతి ఒకటి ఉన్నది, ఆ పద్ధతిలో చేస్తేనే. అదే రకంగా మనం భగవద్భక్తి అనేది దాన్ని పెంపొందించుకోవాలి అని అంటే దానికి ఒక పద్ధతి ఉన్నది. జస్ట్ ఏదో కూర్చొని ప్రాక్టీస్ అని అంటే అయ్యేది కాదు. అది దానికి ఒక పద్ధతి ఉన్నది. సో when we wish to develop our innate capacity for devotional service, మనలో స్వతహగా ఉండే ఆ క్షమతని ఎప్పుడైతే ఆ భక్తియుక్త సేవకు మనం పెంపొందించాలి అని మనం అనుకుంటామో, ఫస్ట్ అది అనుకునేది కావాలి. దాని తర్వాత దానికి ఒక పద్ధతి ఉన్నది. In which by our accepting and executing them will cause a dormant capacity to be invoked. అప్పుడు మనలో ఉండే ఆ భక్తి అనేది జాగృతం అవుతుంది. జాగృతం చేయాలి. ఆ పద్ధతినే సాధన భక్తి అని అంటారు. These practices will help one become cured of madness. ఇప్పుడు పిచ్చి అనేది ఒకవేళ అందరికీ పిచ్చి ఉంటుంది, కానీ ఫర్ ఎగ్జాంపుల్ పిచ్చి హాస్పిటల్లో ఉండే వాళ్ళకి పిచ్చి ఉంటుంది, కానీ వాళ్ళకి పిచ్చి లేదు అని అనుకున్నంత దాకా వారికి రోగం ఉన్నదనేసి వారికి తెలియదు. కానీ ఎప్పుడైతే వారికి పిచ్చి ఉన్నది అని వారు తెలుసుకుంటారో దాని అర్థం ఏంటంటే వారి పిచ్చి తగ్గుతోందని. కాబట్టి పిచ్చి మనకి ఈ భౌతికమైన, కొంతమందికి ధనం పిచ్చి, కొంతమందికి అధికార పిచ్చి. కాబట్టి యాక్చువల్గా చెప్పాలి అని అంటే ఈ లోకంలో ఉండే ప్రతి ఒక్కరికి పిచ్చి. ఆ మెంటల్ హాస్పిటల్లోని లేకపోయినా మెంటల్ అసైలంలో ఉన్న వాళ్ళకి కాదు పిచ్చి. ఎవరైతే ఫ్రీగా తిరుగుతున్నామో మనమంతా మనకి పిచ్చి. ఏం పిచ్చి? అధికార పిచ్చి, ధనం పిచ్చి, లేకపోయిందా పదవి పిచ్చి. ఈ రకంగా ఏదో ఒక పిచ్చి ఉంటుంది. సో ఇటువంటి భౌతికమైన రోగాల నుంచి, భౌతికమైన పిచ్చి నుంచి విముక్తిని చేయడం అనేదే, అంటే భౌతికమైన పిచ్చి అనేది అక్కడ మెంటల్ అంటారు, అంటే మైండ్కి సంబంధించిన డిసీజ్ అని. మైండ్కి సంబంధించిన డిసీజ్ అదలా అవుతుంది. మెంటల్ అసైలంలో ఉన్న వాళ్ళు మైండ్కి సంబంధించిన డిసీజ్ కాదు అది. వాళ్ళ ప్రవర్తన మాత్రమే డిఫరెంట్గా ఉంటుంది అంతే. కానీ యాక్చువల్గా మెంటల్ అంటే ఎవరు అని అంటే, ఎవరికైతే ఇంద్రియాల వెనకాతల పరిగెడుతూ ఉంటారో, వారి మనసుని ఇంద్రియాల కోసం సంలగ్నం చేసేసి ఉంటారో,
అది నిజమైన మెంటల్ కండిషన్ అంటే. అంటే అది పిచ్ అంటే. కొంతమందికి స్త్రీ సంభోగం అనే పిచ్చి ఉంటుంది, కొంతమందికి కేవలం ధనం పిచ్చి ఉంటుంది. అది పిచ్ అంటే, అది మెంటల్ కండిషన్. దాని నుంచి విముక్తి కావాలి అని అంటే ఈ మనసుకి సంబంధించిన అధికారాలు, దాని యొక్క ఇంద్రియ భోగము, ఆ విలాసాలు, వాటన్నిటి నుంచి కట్ చేయాలి. మరి అంటే అహంకార భావాన్ని కట్ చేసేయాలి. ఆ అహంకార భావం ఉన్నంత దాకానే అంత ఈజీ కాదు అహంకార భావాన్ని పోగొట్టుకోవడం అనేది. కాబట్టి ఇది మనం తొలగించాలి అని అంటే ఈ అహంకార భావం, మనసుకి సంబంధించిన ఈ పిచ్చిని తొలగించాలి అని అంటే దీస్ ప్రాక్టీసెస్ విల్ హెల్ప్ వన్ బికమ్ క్యూర్డ్ ఆఫ్ మ్యాడ్నెస్. ఈ సాధన భక్తే వారిని కాపాడుతుంది, పిచ్చి నుంచి వారిని బయటపడేస్తుంది. As a man's mental disease is cured by the directions of a psychiatrist. సో ఏ రకంగా అయితే ఒక సైకాట్రిస్ట్ ఒక మానసిక అంటే పేషెంట్ కి ఏ రకంగా అయితే వారికి దిశానిర్దేశం ఇస్తారో, దాన్ని కేర్ఫుల్ గా మనం పాటించిన దానివల్ల ఏ రకంగా అయితే ఒక భౌతికంగా అంటే ఒక మానసిక రోగి ఏ రకంగా అయితే అనుభవిస్తారో, వారు ఏ రకంగా అయితే ఈ సైకాట్రిస్ట్ చెప్పినట్టుగా నడిచిన దానివల్ల వారికి మానసిక రోగం నుంచి వారు విముక్తులవుతారో, అదే రకంగా ఒక గురువు చెప్పిన దాన్ని, ఒక సాధన భక్తిని ఫాలో అయితే నిజమైన మెంటల్ రోగం, మానసిక రోగం ఇది మనం ఫేస్ అవుతున్నది. పల్లెటూరులో ఉండే వారికి ఎక్కడైనా వినండి మీరు, డిప్రెషన్ ఉన్నదా? పల్లెటూరు వారికి ఎవరికి డిప్రెషన్స్ ఉండవు. సో ఎందుకు అని అంటే వారికి ఇటువంటి కోరికలే ఉండవు. వారికి పెద్ద పదవి రావాలి, పెద్ద కారు ఉండాలి, పెద్ద బంగ్లా ఉండాలి, పేరు ప్రఖ్యాతి అవంతా రావాలి అనేసి ఉండదు. వారికి ఏంటి అని అంటే వారి ఫ్యామిలీ హ్యాపీగా ఉండాలి, వారి మందిరానికి వెళ్ళాలి, 4 పూట్ల భోజనం తినగలచాలి, ప్రసాదం పెట్టుకోగలచాలి, వారు నలుగురితో మాట్లాడుకొని కృష్ణ కథ చర్చించుకొని చాలు వారికి. అందుకోసం చూడండి, పల్లెటూరులో ఉండే వారికి సర్వసాధారణంగా షుగరు, బ్లడ్ ప్రెషర్, హై కొలెస్ట్రాల్ అవేమీ ఉండవు. వారు నలుగురు ఫ్రెండ్స్ తో పాటు నవ్వుకుంటూ ఆడుతూ పాడుతూ ఉంటారు. ఇవంతా పట్టణాల్లో ఉండే వారికే. అండ్ ఈవెన్ సో కాల్డ్ హైయెస్ట్ ఎడ్యుకేషన్ లిటరసీ ఉండేది కేరళలోనే హైయెస్ట్ మత మార్పిళ్ళు జరుగుతోంది. వారిని ఉగ్రవాద సంస్థల్లో జాయిన్ చేయిస్తున్నారని కూడా వదంతులు వస్తున్నాయి. ఎందుకు అంటే వారు భౌతికమైన చదువుల్లోని ఉత్తీర్ణులు అయిపోయారు కానీ ఆధ్యాత్మిక చదువుల్లో శూన్యము. సో ఈ రకంగా ఉన్న దాని వల్లనే ఇబ్బందులు అనేది వస్తున్నాయి. సో ఎప్పుడైతే ఈ సాధన భక్తి అనేది ఒక సరైన గురువు అండర్లోని సూపర్విజన్ లోనైతే ఎప్పుడైతే ఎవరైతే తీసుకుంటారో ఈ మనసుకి సంబంధించిన రోగం, పిచ్చి అనేది అది తొలగిపోతుంది. సో దిస్ సాధన భక్తి క్యూర్స్ ది కండిషన్ సోల్స్ ఆఫ్ హిస్ మ్యాడ్నెస్ అండర్ ది స్పెల్ ఆఫ్ మాయా, మెటీరియల్ ఇల్యూషన్. అసలైన రోగం ఏంటి అని అంటే మాయాదేవి ద్వారా ఇచ్చిన మనకి మెటీరియల్ ఇల్యూషన్. సో ఈ భౌతిక మాయావి ప్రకృతి నుంచి మనల్ని బయటకు తీసుకొని రావడం అనేదే అది నిజమైన మనకి మెంటల్ డిసీజ్ ని క్యూర్ చేయడం. అదంత ఈజీ కాదు అది. సో ది ఫ్యాక్ట్ ఈస్ దట్ వి గాట్ డివోషన్ ఫర్ కృష్ణ, దట్ ఈస్ ఫ్యాక్ట్. మనకి సహజంగా కృష్ణ భక్తి అనేది ఉన్నది. బట్ సమ్ వే ఆర్ ది అదర్ వీఆర్ సపరేటెడ్ అండ్ వీ హావ్ ఫర్గాటన్. మనం మర్చిపోయాము. ఎందుకు మర్చిపోయాం? అనంత కోటి జన్మలుగా మనం శరీరాలు తీసుకుంటున్నాం కాబట్టి మనం ఈ శరీరం అని అనుకుంటున్నాం. సో as soon as by this regulative principle, by the order of the spiritual master, by the injunction of the shastras, we begin devotional service. ఒక గురువు, ఒక ధీరుని యొక్క సూపర్విజన్ లోని, అతని పర్యవేక్షణలోని ఎప్పుడైతే మనము ఈ సాధన భక్తి అనేది మనం తీసుకుంటామో అప్పుడు మనకి దట్ జస్ట్ లైక్ అవర్ స్టూడెంట్స్ డూ హియర్. సో అక్కడ శ్రీల ప్రభుపాదుల వారి దగ్గర తన భక్తులు ఏ రకంగా అయితే చేస్తున్నారో ఆ రకంగా, అంటే ఎందుకు తన భక్తులు అని చెప్పారు అక్కడ, తన స్టూడెంట్స్ అని చెప్పారు అని అంటే వారందరూ ఒకప్పుడు హిప్పీస్ అంటే మాదక ద్రవ్యాలు, వారు డ్రగ్స్ అవన్నీ కూడా వారు బ్రేక్ చేయని రూల్ అంటూ లేదు.
అవన్నీ చేశారు ఒకప్పుడు. కానీ ఎప్పుడైతే సాధన భక్తి ఒక గురువు పర్యవేక్షణలో తీసుకున్నారో ఉత్తమ శ్రేణి భక్తులు అయ్యారు వారు. అటువంటి వారు అయ్యారు అని అంటే మీరందరూ కూడా అవ్వగలరు. కాబట్టి ఈ సాధన భక్తి అనేది ఒక గురువు యొక్క అతని సూపర్విజన్ లోని తీసుకోవడం అంటే ఇనిషియేషన్ ప్రాసెస్. చాలా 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 ఇంపార్టెంట్ ఇది. ఇనిషియేషన్ ప్రాసెస్ అంటే వారికి దీక్ష అనేది తీసుకోకపోతే వారికి దిశా నిర్దేశం అనేది ఇవ్వలేరు. వారు ఎప్పుడైనా ఎక్కడైనా తప్పిపోవచ్చు అని వారికి సూచన. అది ఎటువంటిది అని అంటే దీక్ష ఒక గురువు దగ్గర నుంచి అని అంటే దీక్ష అని అంటే ఒక లైట్ స్విచ్ ఆన్ చేయడం. అది కూడా ఒక ప్రామినెంట్ గురువు అంటే ప్రామినెంట్ అంటే ఒక కరెక్ట్ గా గురు శిష్య పరంపరలో వచ్చిన ఒక గురువు దగ్గర నుంచి తీసుకోవడం అని అంటే ఒక మంచి క్వాలిటీ బ్యాటరీతో ఆ లైట్ ని కనెక్ట్ చేయడం. మనం ఒక అంధకారంలో వెళ్తున్నాం, అంధకారంలోని చీకట్లో రోడ్డు మీద వెళ్తున్నాం. మనం లైట్ ఆన్ చేసుకోకపోతే రోడ్డు దాటిపోయి మనం పక్కన ఎక్కడైనా పడిపోవచ్చు, లేదనంటే ఎదుటి వాళ్ళు మనల్ని గుద్దేయచ్చు. అందుకోసమని మనం లైట్ వేసుకోవాలి. కానీ ఒత్తి లైట్ ఒకటి ఉంటే సరిపోదు, అది కనెక్ట్ అయి ఉండాలి బ్యాటరీకి. అది కూడా ఒక మంచి కండిషన్ లో ఉండే బ్యాటరీకి. అప్పుడే ఆ లైట్ వెలుగుతుంది, మనం కరెక్ట్ గా రోడ్డు మీద వెళ్ళగలం, గమ్యస్థానానికి చేరుకుంటాము. లైట్ ఆన్ కాకపోయినా లేకపోయిందా దానికి బ్యాటరీ సరైన బ్యాటరీతో కనెక్ట్ కాకపోయినా మనకి లైట్ వెలగదు. లైట్ వెలగకపోతే మనం రోడ్డు పక్కన ఉండే గుంతలో పడిపోయే అవకాశం ఉంది. లేకపోయిందా ఎదురుగా నుంచి వచ్చే స్పీడ్ గా వచ్చే వెహికల్స్ ఏదైనా మనం గుద్దేయచ్చు. సో అందుకోసమని ఈ లైట్ ఏ రకంగా అయితే అవసరమో అదే రకంగా మనం కూడా దీక్ష అనేది ఈ లైటింగ్ ప్రాసెస్, లైట్ ని స్విచ్ ఆన్ చేయడం ప్రాసెస్. అది కూడా ఎవరి దగ్గర ఒక ప్రామాణికమైన గురు శిష్య పరంపరలో వచ్చిన వారి ఈ 4 సాంప్రదాయాలు, శ్రీ సాంప్రదాయం, రుద్ర సాంప్రదాయం, బ్రహ్మ సాంప్రదాయం, ఇది కుమార సాంప్రదాయం, ఈ 4 సాంప్రదాయాల్లోని వచ్చిన గురు శిష్య పరంపరలోని ఏదో ఒక గురువు దగ్గర, ప్రామాణిక గురువు దగ్గర దీక్ష తీసుకోవడం అనేది అది మోస్ట్ ఇంపార్టెంట్. తీసుకున్నారు అని అంటే మీకు భయం లేదు. The devotional service is the pushing process. Push చేస్తాం మనం. And as soon as the energy comes, then automatically clack. No more pushing. Automatically the pushing process is required. So ఈ బ్యాటరీ అనేది ఏం చేస్తుంది, కరెంట్ నిరంతరాయంగా సప్లై చేస్తూ ఉంటుంది, పుష్ చేస్తూ ఉంటుంది. ఎందుకు? బల్బ్ అక్కడ వెలగాలి అని, మనకి దారి కనిపించాలి అని. అలాగే ఒక గురువు ఏం చేస్తారని అంటే ఒక భక్తుడికి దిశా నిర్దేశం ఇస్తారు భక్తి మార్గంలోని అగ్రగామి అయ్యే దానికోసమని. ఎప్పటిదాకా? ఒక సర్టెన్ స్టేజ్ దాకా. సో అది ఏంటి ఆ స్టేజ్లు? 2 స్టేజ్లు ఉన్నాయి. సాధన భక్తి, మనకి మళ్ళీ సాధన భక్తిలోని మనకి 2 స్టేజ్లు ఉన్నాయి. ఏది అని అంటే వైది సాధన భక్తి, రాగానుగ సాధన భక్తి. సో వైది సాధన భక్తి అని అంటే the first part is called service according to the regulative principles. One has to follow the different regulative principles. సో ప్రతి ఒక్కరూ కూడా ఆ డిఫరెంట్ రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని పాటించాలి. సో వారికి చెప్పినటువన్నీ కూడా వారు ఏ రకంగా అయితే వారికి చెప్పబడిందో వారు ఆ రకంగా వారు దాన్ని పార్టిసిపేట్ చేయాలి. వారికి చెప్పినట్టుగా వారు చేస్తూ ఉండాలి. సో ఆ రకంగా చేస్తూ ఉన్నారు అని అంటే వారికి అది వైది సాధన భక్తి అని అంటారు. So one has to follow these regulative principles by order of the spiritual master or on the strength of authoritative scriptures. సో వారికి చెప్పబడినట్టుగా ఐదర్ గురువు ద్వారా, లేదనంటే శాస్త్రాల ద్వారా, లేదంటే సాధువు ద్వారా. సో బ్రహ్మాండ భ్రమితే कोनो భాగ్యవాన్ జీవ్ గురు కృష్ణ కృపా పాయ్ భక్తిలతా బీజ్. అందరికీ దొరకదు ఈ భక్తిలతా బీజం అనేది. బ్రహ్మాండ భ్రమితే, మొత్తం బ్రహ్మాండం అంతా కూడా తిరిగినా సరే కూడా कोनो భాగ్యవాన్ జీవ్, ఎవరో భాగ్యవంతులు కొంతమంది ఉంటారు.
వారికి ఎక్కడి నుంచి వస్తుంది అంటే గురు కృష్ణ కృపాపాయే భక్తిలతా బీజ్. గురు ఇంకా కృష్ణ మరియు భక్తులు వీరి యొక్క కృప వల్ల వారికి భక్తిలత బీజం అనేది వారిలో నాటుకోబోతుంది, దానివల్ల వారికి వస్తుంది. సో ఈ రకంగా గురు లేకపోయినా శాస్త్రము లేకపోయినా సాధువులు వారు చెప్పినట్టుగా వీరు ముగ్గురు చెప్పినట్టుగా యాక్చువల్గా పాటించాలి. మనకి ఇంట్రెస్ట్ ఉండదు కానీ అయినా కూడా చేయాలి. అదే వైదిక సాధన భక్తి అని అంటే. నెక్స్ట్ స్టేజ్ రాగానుగ సాధన భక్తి. Another part of sadhana bhakti is called raganuga. Raganuga refers to the point at which by following the regulative principles one becomes a little more attached to Krishna and executes devotional service out of natural love. వారికి రాగానుగ సాధన భక్తి అనేది వచ్చినప్పుడు వారికి ఏంటి అని అంటే భక్తి అనేది స్వతహగా వస్తుంది. వారికప్పుడు ఇంకా పుషింగ్ ప్రాసెస్ అవసరం లేదు. మనకు ఉపదేశామృతంలో కూడా చెప్పున్నారు, సాత్ కృష్ణనామ చరిత విచితాపి అవిద్యా పిత్తోపతప్తరసనస్సున రోచకాను కింత్వాదరత్ అనుద్ర కలశైజుష్ట స్వాదిక్రమాత్ భవతి తగ్గదా మూలహంత్రి. సో ఫస్ట్ లోని మనకి ఆ రుచి అనేది తెలియదు. తెలియకపోయినప్పుడు ఏం చేయాలి? తప్పదు. కలకండ లేదంటే పటిక బెల్లం ఎప్పుడైతే ఒకరికి ఎవరికైనా సరే కూడా పైత్యం అటువంటిది చేసినప్పుడు రుచి తెలియదు. కరోనా వచ్చినప్పుడు కూడా రుచి తెలియదు. మరి ఏం చేయాలి? వారికి ఆ మాత్రలు వేసుకుంటూ ఉండాలి. మాత్రలు ఎంత వేసుకుంటున్నా తగ్గటం లేదయ్యా బాబు అని అంటే వేసుకుంటూ ఉండు. డాక్టర్ రాశారు, దాన్ని తూచా తప్పకుండా పాటించు. మాత్రలు వేసుకుంటూ అప్పుడు ఆధ్యాత్మికంగా తెలివి ఎందుకయ్యా శూన్యం అయిపోతుంది? గురువుని ఆశ్రయించినప్పుడు మనకి భక్తి మార్గంలోనే మనం ముందుకు వెళ్తాము అనేసి మనకి చెప్పినప్పుడు స్టిల్ వితండవాదం ఎందుకు చేయడం? నాకు గురువు అవసరం లేదు, నాకు ఇనిషియేషన్ అవసరం లేదు. ఎందుకు? గురువుని ప్రామాణిక గురువులు ఉన్నారు, వారిని ఆశ్రయిద్దాము. వారు మనకు ఒక పద్ధతి చెప్తారు. వారికి తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానినా తత్వదర్శిన. వారి పాదాల దగ్గర మనం ఒక తృణం నోట్లో పెట్టుకొని, ఒక గడ్డిపూస నోట్లో పెట్టుకొని ఆ రకంగా నాకేమీ తెలియదు గురుదేవా, మీరు ఏం చెప్తే నేను దాన్ని వింటాను. శిష్యస్తేహం సాధి మాం త్వాం ప్రపన్నాం. అర్జునుడు లాంటి గొప్ప వీరుడు, ఆయనకు పోయి ఏంటండి కార్పణ్య దోషము? శివుణ్ణి సైతం ఆయన యుద్ధంలో ఓడిచ్చేసి పశుపతాస్త్రం తీసుకొని వచ్చిన వారు. అంతమంది రాజులు, గొప్ప గొప్ప రాజుల ముందు ద్రౌపదీదేవిని వివాహం ఆడుకొని తీసుకొని వచ్చారు. గర్వం కొద్ది కూడా ఉండద్దా? ఎంతో గొప్ప గొప్ప రాజుల ముందు అంతా చేశారు. అక్కడే తెలిసిపోయింది ఆయన శక్తి ఏంటి అనేది. పశుపతాస్త్రం యుద్ధం చేసినప్పుడు శివుణ్ణి సైతం ఓడిచేశారు ఆయన. శివుడు నేర్చుకున్నది, శివుడు ఇతనికి పరశురాముడికి కూడా యుద్ధ కళ నేర్పించింది పరమశివుడే. అటువంటి ఆ పరమశివుడిని యుద్ధంలో ఓడిచేశారు అని అంటే ఏంటండి? అదేమైనా చిన్న విషయమా? అది చిన్న విషయం ఖచ్చితంగా కాదు. అటువంటి వారు ఇక్కడ చెప్పడం ఏంటి? కార్పణ్య దోష స్వప్రస్తవావా ఆ రకంగా చెప్పడం ఏంటి? స్వామి నాకేం తెలియదు, కార్పణ్య దోషం చుట్టుకున్నది, దానివల్ల నాకేమి అసలు సరైనది తప్పైనది ఏమీ తెలియటం లేదు అని అనడం ఏంటి? అటువంటి వారు చెప్పడం ఏంటి? శిష్యస్తేహం మాం సాధి మాం త్వాం ప్రపన్నామని. కానీ అతను చెప్తున్నారు, అటువంటి అంత గొప్ప వ్యక్తే గురువు దగ్గర తృణాదపి సునీచేన తరోరపి సహిష్ణున అమాననీన మానదేన కీర్తనీయ సదా హరిహి. ఆ రకంగా ఉన్నారు అని అంటే మనం ఎక్కడ వారమండి? కాబట్టి మనం కూడా గురువు దగ్గర ఈ రకంగా భావంతోనే మనం వెళ్తే ఖచ్చితంగా మనకి దిశానిర్దేశం ఇస్తారు, మనము భక్తులు అవుతాము. అప్పుడు రాగానుగ భక్తి అని అంటారు దాన్ని. ఎప్పుడైతే మనం ఆ స్టేజ్కి చేరుకుంటామో అప్పుడు రాగానుగ భక్తి. సో ఇది 2 types of sadhana bhakti. Lord appeared to propagate devotional service in the world on the platform of spontaneous attraction. Raga marga bhakti loke karite prachara. So Shri Chaitanya Mahaprabhu రాగానుగ భక్తి అనేది అది అందరిలోని పెంపొందిద్దాము
అనే ఉద్దేశంతోనే అవతరించారు. కృష్ణుడు శ్రీమతి రాధారాణి యొక్క భావంలోని ఎప్పుడైతే వచ్చారో అది రాగానుగ భక్తి యొక్క ఉच्चతమైన స్థాయి ఏది అని అంటే శ్రీమతి రాధారాణి యొక్క ప్రేమ. ఆవిడ ప్రేమ ముందు మిగతా అన్ని భక్తులు అది ఒక సూర్యుడి ముందు ఒక ఫైర్ ఫ్లై అని ఏమంటారు, హిందీలో జుగ్ను అంటారు, మిణికి మన మెరుస్తూ ఉంటుంది ఆ పురుగు, ఆ రకంగా అన్నమాట. మిగతా వారందరి భక్తి కూడా సూర్యుని ముందు ఆ మిణికి మన మెరుస్తున్న ఆ పురుగు వంటిది. కాబట్టి శ్రీమతి రాధారాణి యొక్క భావంతోని ఆ ఆలోచనలోని ఆవిర్భవించిన వారే కృష్ణుడే మనకి శ్రీ చైతన్య మహాప్రభు. సో కాబట్టి శ్రీ చైతన్య మహాప్రభు ఆ భక్తిని, అది సంద్రానంద విశేషాత్మ, అది కండెన్స్డ్ బ్లిస్, అది శ్రీమతి రాధారాణి పొందిన ఆ భక్తి అనేది అతి ఉత్తమమైన భక్తి. అది శ్రీమతి రాధారాణికి మాత్రమే తెలుసు ఆ భక్తి అని అంటే. కృష్ణుడు కూడా అంచనా వేయలేకపోయారు. కాబట్టి ఎప్పుడైతే కృష్ణుడు చైతన్య మహాప్రభు రూపంలో వచ్చారో అతనికి అర్థమైంది, అబ్బా ఎంత ఉత్తమమైన భక్తి, కానీ ఇది మన దగ్గర ఎందుకు పెట్టుకోవాలి, అందరికీ పంచితే పోలా, ఎంతకని పంచగలదు. పంచేదానికి అతను చతుర్భుజాలతో పంచేదానికి తయారుగా ఉన్నారు, సిద్ధంగా ఉన్నారు, కానీ తీసుకునేదానికి మనకి చోటు ఉండాలి కదా. అసలు మనకి ఫస్ట్ ఆఫ్ ఆల్ ఇంట్రెస్ట్ ఉండాలి. అతను పంచేస్తున్నారు ఫ్రీగా, తీసుకో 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 తీసుకో, మనం తీసుకునేదానికి మనం తయారుగా ఉండాలిగా. ఇది చైతన్య మహాప్రభు పంచుతున్న నామ సంకీర్తనం. చైతన్య మహాప్రభు కంటే కూడా నిత్యానంద మహాప్రభు దీన్ని ఇంకా ఎక్కువ వితరణ చేస్తున్నారు. అత్త సొమ్ము అల్లుడు దానం అన్నట్టుగా నిత్యానంద మహాప్రభు అయితే దాన్ని ఇంకా కూడా తీసుకోండి అయ్యా బాబు. చైతన్య మహాప్రభు అయిన అర్హత చూసిస్తారు. నిత్యానంద మహాప్రభు అర్హత కూడా చూడరు. ఎవరు వచ్చేవా, తీసుకోబో తీసుకోబో తీసుకోబో, ఇంకా తీసుకో ఇంకా తీసుకో. సో ఈ రకంగా చైతన్య నిత్యానంద మహాప్రభు మన కోసమని ఈ భక్తిని ఇష్టం వచ్చినంత మందికి దానం చేసేస్తున్నారు. తీసుకునేదానికి ఆత్రత ఉండాలే గాని వారు పంచేదానికి వారు ఏమాత్రం కూడా వారు కంజూసి చూపించటం లేదు. ఇంతెందుకు వీరికి క్వాలిఫైడా కాదా అని కూడా చూడటం లేదు. ప్రాక్టీస్ ఆఫ్ వైది సాధన భక్తి, when there is no attachment or no spontaneous loving service to the Lord and one is engaged in the service of the Lord simply out of obedience to the order of the spiritual master or in pursuance of the scriptures, such obligatory service is called వైది భక్తి. ఇప్పుడు నాకు రెస్పాన్సిబిలిటీ ఏంటి, 16 మాలలు జపం చేయడం. లేకపోయిందా నాకేదో రెస్పాన్సిబిలిటీ అప్పచెప్పారు భగవద్గీత చెప్పాలని, అంతదాకా నేను చేస్తాను. లేకపోయిందా నాకు ఇదొక్కటే నేను చేయాలి, నేను చేస్తాను, దీనికి మించి నేను చేయను, ఇది చేస్తే చాలు, ఇది చేస్తే వెళ్ళిపోవచ్చు అన్నారు కాబట్టి చాలు, నాకు ఇంతే చాలు, నేను దీనికంటే ముందు నేను వెళ్ళను అని అనుకుంటే అది వైది భక్తి. వారే గీతలు గీసేసుకుంటున్నారు వారి చుట్టూరా. భక్తి అనేది అన్లిమిటెడ్ అది. సో అందుకోసం ఈవెన్ మీరు చూడండి చదువులో అని కూడా అన్నిటికంటే హైయెస్ట్ డిగ్రీ డాక్టరేట్ ఆఫ్ ఫిలాసఫీ అన్నారు, పిహెచ్డి. ఫిలాసఫీ అని అంటే భగవంతు తత్వము. సో ఆ తత్వం అనేది అనంతమైనది కాబట్టి దాన్ని తెలుసుకోవడం అనేది మీకు అంత ఈజీ కాదు. Such obligatory service is called Vaidhi Bhakti. So the next slide పెట్టండి. Okay, somehow or the other, always think of Vishnu without forgetting him under any circumstances. Actually, this is the most basic of the regulative principles. Within this simple order and prohibition, all regulative principles are found complete.
సో ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. ఇదే మోస్ట్ ఇంపార్టెంట్ స్లైడ్, అది మోస్ట్ ఇంపార్టెంట్. అది దాని తర్వాతే ఇంకేదైనా వస్తుంది. మీరు ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ, ఇది మాత్రమే ద మోస్ట్ ఇంపార్టెంట్ ఫీచర్. మీరు దీన్ని గుర్తుపెట్టుకున్నారు అని అంటే మిగతాదన్నీ కూడా మనకి దాన్ని ఫాలో అయినట్టుగానే. ఎస్ ప్రభుజీ, నెక్స్ట్. If this injunction is followed, then all other rules and regulations will automatically fall into line. All other rules and regulations should be treated as assistants or servants to this one basic principle. So sadhana bhakti అనేది మనకి ఎన్నో చెప్తూ ఉంటారు. 16 మాలలు జపం చేయాలి, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించాలి. అవంతా ఏంటి అంటే అవన్నీ కూడా కేవలం ఈ యొక్క మెయిన్ ప్రిన్సిపల్ యొక్క మనకి అవన్నీ కూడా అసిస్టెంట్స్. అవి మిగతావన్నీ కూడా అసిస్టెంట్సే. బట్ ముఖ్యమైన ప్రిన్సిపల్, ముఖ్యమైన సాధన భక్తి ఏది అని అంటే ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. ఎప్పుడు కృష్ణుడిని గుర్తుపెట్టుకోండి. దెబ్బ తగిలినప్పుడు కృష్ణుడిని గుర్తుపెట్టుకోండి, ఏదైనా లభించినప్పుడు కృష్ణుడిని గుర్తుపెట్టుకోండి, ఏదైనా కోల్పోయినప్పుడు కృష్ణుడిని గుర్తుపెట్టుకోండి. ఎటువంటి పరిస్థితి ఉన్నా సరే కూడా కృష్ణుడిని గుర్తుపెట్టుకోండి. మన పాత కాలం అంతా కూడా అదే చేసేవారు. ఏం జరిగినా సరే కూడా కృష్ణుడిని గుర్తుపెట్టుకునేవారు, ఎప్పుడు మర్చిపోయేవారు కాదు. ఎస్ ప్రభుజీ, నెక్స్ట్. నెక్స్ట్ ప్రభుజీ, గ్రూప్ ఎక్సర్సైజ్. నెక్స్ట్. Thus, the Krishna consciousness movement is so nice. Let everyone be engaged in whatever occupation he now has. Simply let him worship Lord Krishna by the result of his activities in Krishna consciousness. వారు ఏ కర్మని చేసుకున్నా భగవంతుడికి అర్పించుకుంటూ చేసుకోండి, అది చాలు. That will adjust the whole situation and everyone will be happy and peaceful within this world. ఈ రకంగా చేసుకుంటే వారికి సర్వము లభించినట్టుగా, ఇంకా వారికి కొత్తగా ఏదైనా తెచ్చుకోవాల్సిన అవసరం లేదు. నెక్స్ట్. ఇదే లాస్ట్ టైటిల్ ప్రభు. ఇక్కడతోని మనం విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంది की जय हो. नामाचार्य श्री हरिदास ठाकुर की जय हो.